안녕하십니까. 저는 청도에서 통가마 작업을 하고 있는 태성용이라고 합니다. 이 시대를 살아가면서 어떤 예술 작업 속에 도예라는 장르가 있는데, 예술가들이 어떤 시대적인 사명감을 가지고 작업을 해야 된다고 생각하고 그 사명감을 가지고 한 30여 년간 지금 청도에서 작업을 하고 있습니다. 장작가물이라는 게 아주 좀 거칠기도 하고, 제가 느껴온 불이라는 게 어떤 원시성이 되거나 아니면 초자연적인 것이 되거나, 또 가끔은 통가마 작업이 어떤, 제가 뭐 우주에 대한 지식이 해박한 건 아니지만 우리가 별이 탄생하고 소멸하는 것처럼 그런 중간적인 과정들의 모습을 보여주는 것들이 많아서, 현재는 지금 그런 소재로 작업을 많이 하고 있습니다. 어떤 뭐 에너지가 되거나 그런 느낌들을 전달할 수 있었어요. 이 도예라는 게 특징이 어떤 가마를 택하든 불이라는 과정을 필연적으로 거쳐야 되는 것이기 때문에 그 불 속에서는 수정이나 보완이 좀 불가능합니다. 물론 연출은 하고 의도하고 계획은 하겠지만, 그래서 그 결과물들이, 우리가 그림을 그리듯 우리가 붓을 터치하거나 아니면 목각을 하면서 좀 보완할 수 있다면 도자 작품은 그렇지 못하는 되게 불이라는 과정이 있기 때문에 거기서 어떤 좀 역설적으로 좀 더 불티가 날려서 자연스러운 재가 영착되는 결과물들은 어떤 인위적이지 않은 아주 자연스러움이라고 할 수 있겠죠. 통가마 작업은 유약을 녹이는 과정까지 온도를 올려서 그때부터 불이 시작되는 겁니다. 왜냐하면 나무재를 태워서 그 불티들이 모여서 기물에 닿아서 켜켜이 사이에서 나오는 색을 끄집어내야 되기 때문에 많은 시간과 노동력과 집중력과 많은 연료도 필요하죠. 그래서 그러면 또 결과물이 어떻게 보면 완성도가 많이 미흡한 경우도 많고 실패할 경우도 많은데, 왜 이 작업을 고집하는가 곰곰이 생각해 보면 역설적이도 그 과정 속에서 나오는 그 몇몇이 다른 가마에서는 결코 흉내낼 수 없는 아름다운 결과물이 되기 때문에 이 작업을 계속 끌고 나가고 있는 것 같습니다. 지금 삶의 상당 부분을 이제 통가마 작업을 하고 있는데, 현실적으로 이 통가마 작업이 대중성을 가지고 있지 못하기 때문에 제가 아는 많은 지인들, 자신 통가마에 대한 지식에 아주 빙산의 일각밖에 가지지 못하는 게 현실이기도 합니다. 그래서 그런 부분들이 좀 많이 힘들고, 좀 대중화를 깨하기보다는 이 통가마라는 도자 문화가 이런 재밌는 문화도 있다는 게 좀 대중들한테 좀 더 많이 알려졌으면 하는 게 그런 바람입니다. 도예는 제 일상이며 직업이기도 하고 제 인생이기도 하고 아마 생을 멸할 때까지 함께 할 수 있는 그런 업이라고 생각합니다.